물개 하얀 물개예요. 현주리가 가장 좋아하는 인형이지요. 눈처럼 하얗다고 해서 눈송이라고 이름을 지었는데 현주리가 자꾸 하얀 물개라고 불러서 하얀 물개가 되었어요. 현주리의 방에서는 새 친구가 올 때마다 멋진 파티가 열려요. 이름을 지어주고 인사를 나누고 생일을 기억하며 예쁜 찻잔을 꺼내놓고 둘러앉아 과자를 먹는답니다. 난 아빠가 사다 주셨어. 키가 뾰족한 여우가 먼저 말했어요. 난 이모네 집에서 왔어. 큰 눈을 깜빡이며 공룡도 말했지요. 난 기억이 안 나. 하얀 토끼가 수줍게 말했어요. 아, 넌 멋진 친구들이 많이 있는 인형수레에서 왔어. 현주리가 얼른 대신 말해주었어요. 하지만 하얀 물개가 어디서 왔는지는 아무도 몰랐답니다. 쉿! 하얀 물개는요? 공터에 버려진 인형이었어요. 현주리가 처음 하얀 물개를 봤을 때 남자아이들이 하얀 물개를 던지며 놀고 있었어요. 현주리는 하얀 물개가 슬퍼하는 걸 알았지요. 현주리는 하얀 물개를 안아 흙을 털어주고 집으로 데려왔어요. 깨끗하게 목욕도 시켰지요. 하얀 물개는 한 번도 지난 이야기를 한 적이 없었어요. 현주리도 하얀 물개가 어디서 왔는지 묻지 않았지요. 현주리는 하얀 물개를 제일 좋아해서 어디든 같이 다녔어요. 엄마랑 옷을 살 때도, 친구 생일 파티에도, 여름 휴가 때도 하얀 물개는 늘 함께였어요. 간식도 꼭 나누어 먹었기 때문에 하얀 물개의 뺨에는 항상 과자 부스러기가 묻어 있었지요. 콧잔등은 벗겨져서 솜이 비쳐 보였고 하얀 털도 점점 때가 묻어갔어요. 동생 보리가 집에 돌아온 날도 현주리는 하얀 물개와 놀고 있었어요. 보리는 일주일이나 병원에서 지냈대요. 현주리는 그동안 보리가 무척 보고 싶었어요. 매끄러운 볼, 보드라운 머리카락, 예쁜 입. 현주리는 보리가 돌아와서 정말 기뻤어요. 다신 아프지 마. 이젠 보리한테 정말 잘해줄 거예요. 현주리는 하얀 물개를 보리에게 선물하기로 했어요. 이제부턴 내 친구야. 하지만 엄마는 하얀 물개를 삶아 빨려고 했어요. 그렇지 않으면 동생에게 줄 수 없대요. 주워온 인형이잖아. 안 돼. 하얀 물개는 너무 뜨거워서 참을 수 없을 텐데. 엄마는 더러워진 하얀 물개를 치우려고 했어요. 현주리는 하얀 물개를 재봉틀 안에 감추었지요. 그러고는 잠시 하얀 물개를 잊어버렸어요. 오늘은 새 집으로 이사하는 날이에요. 현주리는 오랜만에 하얀 물개를 찾아 품에 안았지요. 다른 친구 인형들은 보자기랑 상자에 나뉘어 들어가 있었어요. 아저씨들이 이삿짐을 들고 나갔어요.
엄마는 하얀 물개도 상자에 넣자고 했어요. 현주리는 상자 위에 조심스럽게 하얀 물개를 올려놓았어요. 새 집에 도착했어요. 그런데 상자 안에 하얀 물개가 없었어요. 엄마가 바닥까지 몽땅 뒤집어 엎었지만 보이지 않았어요. 어디로 가버린 걸까요? 현주리가 이제 많이 자라서 하얀 물개는 다른 아가들 돌봐주러 간 거야. 현주리는 하얀 물개가 사라져서 너무 슬펐어요. 그래서 하얀 물개를 그림으로 그려두기로 했지요. 하얀 물개의 모습을 잊지 않으려고요. 현주리의 하얀 물개 그림을 보고 보리가 물었어요. 언니야, 하얀 물개가 그렇게나 커? 정말 하얀 물개는 얼마나 컸을까요? 현주리는 계속 자라는데 다시 만나면 하얀 물개가 알아볼 수 있을까요? 하지만 현주리는 알고 있어요. 하얀 물개가 아직 목욕을 하지 않았다면 포근한 냄새로 하얀 물개를 금방 알아낼 거라는 걸요.